듣다 보면 건강해지는 건강수월래. 여러분, 저는 오늘 정말 놀라운 이야기를 들려드리려고 합니다. 하루 한 스푼의 꿀, 그런데 여기에 특별한 그것을 더하면 관절 통증부터 불면증, 심지어 기침까지 해결된다는 사실을 아시나요? 지난달 저희 어머니께서 무릎 관절염으로 고생하고 계실 때였어요. 병원에서 받은 처방약도 효과가 제한적이어서 정말 마음이 아팠습니다. 그런데 우연히 알게 된 꿀과 계피 조합을 드시고 나서 겨우 일주일 만에 무릎이 한결 나아진 것 같다고 말씀하시더라고요. 그때부터 저는 꿀의 진짜 힘에 대해 깊이 파보기 시작했죠. 챕터 1. 꿀 한 스푼의 기적. 먼저 꿀이 얼마나 특별한 음식인지부터 말씀드릴게요. 꿀은 지구상에서 유일하게 썩지 않는 음식입니다. 이집트 피라미드에서 발견된 3000년 된 꿀이 여전히 먹을 수 있는 상태였다는 건 정말 놀라운 일이죠. 벌 한 마리가 평생 만드는 꿀의 양이 얼마나 될까요? 고작 티스푼 12분의 1 정도밖에 안 됩니다. 우리가 한 숟가락 떠먹는 꿀을 위해서는 무려 560만 송이의 꽃을 찾아다닌 벌들의 노고가 담겨 있어요. 생각해보니 정말 소중한 음식이 아닐 수 없겠더라고요. 꿀 속에는 엽산, 비타민C, 콜린 같은 필수 영양소들이 가득 들어 있습니다. 특히 잠들기 전에 꿀 한 스푼을 드시면 밤사이 세포 회복이 촉진돼서 다음날 컨디션이 확실히 달라져요. 저도 직접 경험해봤는데 아침에 일어났을 때 몸이 한결 가뿐하다는 걸 느낄 수 있었습니다. 한의학에서도 꿀을 오랫동안 약재로 써왔죠. 피부 개선부터 장수, 통증 완화, 신경 안정까지. 정말 만능 식품이라고 해도 과언이 아니겠어요. 챕터 2. 꿀의 5대 건강 효능. 그럼 이제 꿀이 우리 몸에 어떤 구체적인 도움을 주는지 자세히 살펴볼까요? 첫 번째, 위 건강과 항암 효과입니다. 특히 밤꿀이 정말 대단해요. 위염이나 위궤양, 심지어 위암 억제에도 도움이 된다는 연구 결과가 있거든요. 아카시아 꿀은 헬리코박터균을 억제하는 효과가 뛰어나고요. 꿀 속 올리고당 성분이 장 속 유익균을 늘려주니까 전체적인 소화기 건강이 좋아지는 거죠. 제 친구 중 한 명이 만성 위염으로 고생했는데 밤꿀을 꾸준히 드시고 나서 속 쓰림이 많이 나아졌다고 하더라고요. 두 번째는 구강 건강이에요. 꿀의 세균 억제 효과가 정말 놀라워요. 구내염 개선은 물론이고 입냄새까지 없애준다니까요. 특히 마누카 꿀은 병원균 억제 효과가 과학적으로 입증되어 있습니다. 양치질 후에 꿀을 조금 입에 머금고 있다가 삼키시면 되는데 생각보다 효과가 빨라요. 세 번째, 당 조절 효과죠. 이게 정말 의외였어요. 꿀이 달다고 해서 당뇨에 무조건 나쁜 건 줄 알았거든요. 그런데 꿀의 GI 수치가 설탕보다 낮아서 혈당을 급격히 올리지 않는다고 합니다. 오히려 설탕보다 흡수가 빠르면서도 인슐린 자극이 적어서 에너지 조절과 피로 회복에 도움이 되는 거예요. 네 번째는 심혈관 건강입니다. 꿀 속 항산화 성분과 폴리페놀이 콜레스테롤을 감소시키고 혈관을 보호해줘요. 동맥경화나 고혈압 예방에도 좋고요. 저희 아버지가 혈압 때문에 고생하시는데 꿀을 꾸준히 드시고 나서 수치가 안정적으로 유지되고 있어요. 마지막 다섯 번째, 면역력 강화예요. 비타민C, 아연, 셀레늄 같은 면역력 증진 성분들이 가득해서 바이러스 억제와 감염 예방에 탁월하죠. 요즘 같은 환절기에는 정말 필수가 아닐까 싶습니다. 챕터 3. 진짜 꿀 고르는 법. 그런데 아무 꿀이나 먹으면 안 되겠더라고요. 진짜 좋은 꿀을 고르는 방법을 알려드릴게요. 우선 쇠숟가락은 절대 사용하면 안 됩니다. 산화 반응이 일어나서 꿀의 효능이 떨어져요. 그리고 1세 미만 아기들은 절대 금물이에요. 보툴리누스균 때문인데 이건 정말 위험할 수 있거든요. 천연꿀과 사양 벌꿀을 구분하는 것도 중요해요. 성분표를 꼼꼼히 확인해서 사양 벌꿀이라고 표시된 건 피하시고 탄소 동위원 소비가 마이너스 23.5% 이하인지 확인해보세요. 이게 천연꿀의 기준이거든요. 꿀 종류별로도 효과가 달라요. 밤꿀은 위장병과 항산화에 좋고 아카시아 꿀은 헬리코박터균 억제에 효과적이죠. 그 중에서도 완수꿀이 최고예요. 50일 이상 숙성시킨 꿀이니까 영양 성분이 가장 풍부하거든요. 저도 처음엔 그냥 아무 꿀이나 샀는데 완수꿀로 바꾸고 나서 확실히 차이를 느꼈어요. 맛도 더 진하고 효과도 더 좋더라고요. 챕터 4. 꿀 이거 시너지 조합 TOPO. 이제 정말 핵심적인 부분을 말씀드릴게요. 꿀과 함께 먹으면 효과가 배가 되는 놀라운 조합들입니다. 첫 번째, 꿀과 우유예요. 불면증으로 고생하시는 분들 계시죠? 이 조합이 정말 대박이에요.
우유 속 트립토판과 꿀이 만나면 세로토닌 활성화가 극대화돼요. 우유만 마시면 흡수력이 떨어지는데 꿀을 넣으면 흡수력이 확 올라가거든요. 제가 직접 경험해봤는데 잠들기 30분 전에 따뜻한 우유 한 컵에 꿀 한 스푼 넣어서 마시니까 정말 꿀잠을 자게 되더라고요. 다음날 아침에 몸이 한결 가벼웠어요. 두 번째는 꿀과 계피 조합입니다. 관절염이나 수족냉증으로 고생하시는 분들께 강력 추천해요. 덴마크에서 실제 연구한 결과 일주일 만에 통증이 개선된 사례가 있다고 하더라고요. 항산화 성분과 항염작용이 정말 대단한 것 같아요. 다만 계피 종류를 잘 선택해야 해요. 실론 시나몬을 사용하시고 쿠마린 함량이 높은 카시아 계피는 피하세요. 꿀과 계피를 40일 비율로 섞어서 따뜻한 물에 한 스푼씩 드시면 됩니다. 저희 어머니가 이 방법으로 정말 많이 좋아지셨어요. 처음엔 반신반의하셨는데 일주일 후부터 무릎이 한결 나아진 것 같다고 말씀하시더라고요. 세 번째, 꿀과 생강이에요. 기침이나 가래, 기관지 문제로 힘들어하시는 분들께 딱이죠. 아침 공복에 드시면 효과가 정말 좋아요. 꿀생강 라떼로 만들어서 마시면 소화 기능도 좋아지고 면역력도 올라가거든요. 단, 저녁 늦게 드시면 생강의 자극 때문에 잠이 안 올 수 있으니까 주의하세요. 저도 한 번 밤에 먹고 잠 못 잔 경험이 있어요. 네 번째는 꿀과 무조합입니다. 이것도 기침이나 가래, 호흡기 강화에 정말 좋아요. 물을 껍질째 썰어서 꿀에 재워두고 숙성시키면 면역력이 크게 증가해요. 무말랭이 차에 꿀을 넣어서 마셔도 좋고요. 겨울철에 감기 기운이 있을 때 이 방법을 써보니까 정말 빨리 나았어요. 특히 목이 칼칼할 때 효과가 뛰어나더라고요. 마지막 다섯 번째, 꿀과 마늘입니다. 피로회복 최강 조합이라고 할 수 있어요. 마늘의 알리신과 꿀이 만나면 알리티아민이 생성되는데 이게 정말 대단한 효과를 보여줘요. 마늘을 쪄서 꿀에 담그면 위 자극 없이 드실 수 있어요. 하루에 59쪽 정도가 적당하고 남은 꿀은 요리에 활용하시면 되죠. 다만 술을 자주 마시시거나 열이 많은 체질, 당뇨 환자분들은 과용하지 마세요. 저도 처음엔 많이 먹었다가 속이 좀 불편했거든요. 챕터 5. 하루에 얼마나, 언제 먹어야 할까? 마지막으로 꿀을 언제, 얼마나 먹어야 하는지 알려드릴게요. 성인은 하루에 12스푼이 적당해요. 어린이는 만 1세 이후부터 한 큰술 이내로 드시면 되고요. 공복에 드시는 게 가장 좋은데 특히 아침이나 취침 전이 효과적이에요. 너무 많이 드시면 설사나 혈당 상승이 있을 수 있으니까 적정량을 지키시는 게 중요합니다. 보관할 때는 직사광선을 피해서 16도 이상에서 보관하세요. 가끔 결정이 생기기도 하는데 이건 변질이 아니니까 걱정하지 마시고요. 저는 매일 아침 공복에 꿀 한 스푼, 저녁 잠들기 전에 우유와 함께 꿀 한 스푼씩 드시고 있어요. 시작한 지 2달 정도 됐는데 확실히 컨디션이 좋아지고 감기도 덜 걸리는 것 같아요. 마무리. 여러분, 꿀은 정말 천연의 슈퍼푸드라고 할 수 있어요. 특히 숙성 꿀일수록 효과가 배가 되죠. 오늘 말씀드린 5가지 조합 중에서 본인에게 맞는 것 하나씩만 꾸준히 실천해보세요. 진짜 꿀을 고르고 적정량을 드시는 것이 핵심이에요. 하루 한 스푼으로 기침부터 불면증, 관절 통증, 면역력까지 모두 잡을 수 있다니 정말 놀랍지 않나요? 저희 가족도 이제 꿀 없는 아침은 상상할 수 없을 정도예요. 여러분도 오늘부터 꿀과 함께하는 건강한 하루를 시작해보시길 바랍니다. 분명 놀라운 변화를 경험하실 거예요.